డ్రైయింగ్ వచ్చింది అండ్ లాక్ వచ్చింది. అండ్ ఇది ఐఎఫ్బి కంపెనీ నుంచి వచ్చిన వాషింగ్ మిషన్. అండ్ నెక్స్ట్ ప్రాసెస్ ఏంటంటే ఇక్కడ ఇది వచ్చింది కదా, ఇది తీసుకుని మనం అది తీసుకోవాలి. అది తీసుకున్నాం కదా, ఇది ఇక్కడ వాష్ చేసేసేయాలి. బ్రష్తో ప్రెస్ చేసేసి దాన్ని క్లీన్ చేసి ఇందులో పెట్టేయచ్చు. అండ్ ఇంకొకటి మనకి లిక్విడ్ వేసుకోవడానికి కూడా వచ్చింది. ఇందులో లిక్విడ్ వేసుకొని క్లోజ్ చేసేసి మనం దీన్ని ఇలా క్లోజ్ చేసుకుంటే చాలు. సో వాషింగ్ మిషన్ అయితే చాలా నచ్చింది. పాత వాషింగ్ మిషన్ ఉండే కానీ అది పాడైపోయింది 2 times. సో ఇది తీసుకున్నాం, మళ్ళీ బయట పెట్టిన పాడైపోద్ది కదా అని. ఏమైందంటే ర్యాక్స్ వచ్చి అది వెనకాల కొరికేసి వాష్ ఏరియాలో పెడతాం. సో దానివల్ల ఇది మనకి ఇంకా ఆనియన్ ప్లస్